สวัสดีค่ะ สวัสดีเอฟซีซุผู้ซุคนเด้อจ้ะ มื้อนี้รถสิพาพี่น้องมาเก็บหมากอร่อยนะคะพี่น้องจ๋า อิหยังคือเอิ้นว่าหมากอร่อยวะติ มาเบิ่งหน้าตามันค่ะพี่น้องจ๋า มาเบิ่งพร้อมๆ กันเลยนะคะ โดยเฉพาะน้องแตนนะคะ แตนกันนิกานะคะ ดูกันค่ะ อันนี้คือบรรยากาศนะคะ บรรยากาศของวันนี้อากาศดีมากเลยค่ะ รถก็เลยออกมาออกกำลังกายเหมือนเช่นเคยนะคะ นี่คืออากาศที่เยอรมันนะคะ อากาศดีมากๆ เลยค่ะทุกคน วันนี้อากาศดีๆ แบบนี้ รถก็เลยพาทุกคนนะคะ มาเก็บหมากอร่อยกันค่ะพี่น้อง เบิ่งหน้าตาเป็นจั่งใดหมากอร่อย พี่น้อง นี่คือหมากอร่อย เริ่มใกล้จะสุกแล้วค่ะพี่น้องจ๋า นี่ หน่วยสุกมันจะเป็นสีม่วงนะคะพี่น้องจ๋า หน่วยสุกจะเป็นสีม่วงนะคะ หน่วยดิบก็จะออกเป็นสีเขียวนะคะ เบิ่ง เดี๋ยวจะให้เบิ่งเด้อ ไหนเนาะ เนี่ยค่ะพี่น้อง หน่วยดิบเพิ่นจะเป็นสีเขียวๆ นะคะ ถ้าเริ่มม่วงนี่คือเริ่มห่ามแล้วค่ะพี่น้อง ถ้าเริ่มห่ามแล้วนะคะ เริ่มใกล้จะได้กินนะคะ แต่นะคะ มีแต่อีกนะคะ แต่ถ้าอยากกินแบบว่ากินคือกินส้มบ้านเฮาเนาะจ้ะพี่น้องจ๋า กินแบบกินส้มบ้านเฮาก็สิคือว่ากินหมากทันล่ะค่ะพี่น้อง โดยกินกับพริกเกลือนะคะ มันแซ่บดี เลยเอิ้นหมากอร่อยนะคะ จะมีน้องแตนนะคะ น้องแตนกันนิกา มักหลายนะคะ หมากอร่อยนี่ เราจะถามหาทุกปีนะคะ คลิปนี้เพื่อน้องแตนกันนิกา และพี่บุญมีนะคะ พร้อมด้วยพี่ติ๋มนะคะ ที่ถามหากันบ่อยๆ นะคะ มื้อก่อนพามาฮอดต้นมัน โทรศัพท์โลกาแบตเบิดนะคะ มื้อนี้พามาใหม่นะคะ ปีนี้หน่วยบ่ดกปานใดจ้ะพี่น้องจ้ะ หน่วยละบ่ดกปานใดนะคะ หมากอร่อยปีนี้ เบิ่ง รถจะให้เบิ่งใกล้ๆ เด้อ กล้องก็จะสั่นๆ ได้เด้อจ้ะพี่น้องจ้า รถบ่มืออาชีพแฮงนะคะ จะมีหน่วยเหิมแน่ล่ะก็มีนะคะ แต่ว่าส่ำนี่นี่ ผู้ใดจะเอาไปดองก็ได้จ้ะพี่น้องคะ เพิ่นจะเป็นคือหมากทันบ้านเฮานะคะ พอเวลาดองแล้ว จะมีรสชาติอร่อยค่ะพี่น้อง แต่ถ้าลาวสีเข้มหรือว่าออกม่วงแฮงกว่านี้ เอาไปดองจะเปื่อยนะคะพี่น้อง แต่ถ้าประมาณยังสีเขียวอยู่แบบนี้ เวลาดองนะคะ ลาวจะแซ่บค่ะพี่น้อง หน่วยเพิ่นนะคะ เริ่มออกม่วงๆ นี่คือหมากอร่อยนะคะ ดูกันชัดๆ เนาะ คิดฮอดน้องแตนนะคะ หมากอร่อยนี่ลาวสิถามหาทุกปีนะคะ เบิ่งเด้อพี่น้อง ว่าบ่ดกก็มีพอได้กินอยู่เด้ค่ะพี่น้องจ้ะ สิเฮ็ดจั่งใดล่ะ อยากให้พี่น้องเห็นนำชัดๆ นะคะ เนี่ยค่ะ หมากอร่อย ลาวซื่อว่าหมากพลัมเด้อค่ะพี่น้องจ๋า หน่วยอีหลีอีหลอ ซื่อลาวเป็นทางการอีหลี แต่ก็คือแปลเป็นไทยแล้ว ลาวแปลว่าลูกพลัมนะคะพี่น้องจ๋า มันแซ่บดี รถก็เลยเอิ้นลาวว่าหมากอร่อยไปจั่งซั้นล่ะพี่น้องค่ะ นี่ค่ะพี่น้อง หน่วยนี่เริ่มห่ามแฮงแล้วนะคะ เดี๋ยวรถจะเอามาซิมให้พี่น้องเบิ่งโดยที่บ่ได้ล้าง บ่พันดราม่ากันเด้อคลิปนี้เด้อ ซิมยั่วน้องแตนจักบาทหนึ่งกันเด้อค่ะพี่น้องจ๋า เด็ดออกมาเลย นี่นะคะ หน้าตาจะเป็นจั่งซี้ค่ะนี่ เห็นปะคะ หมากอร่อย หมากอร่อย แล้วกะ นี่นะคะ เดี๋ยวเราจะเก็บไปจักสี่ห้าหน่วยนะคะ เอาไปกินกับพริกเกลืออยู่บ้านค่ะพี่น้อง เดี๋ยวคันซั้นเฮาก็ไปพ้อกันอยู่บ้านนะคะ เดี๋ยวเราจะซิมให้พี่น้องเบิ่งนะคะ ว่ารสชาติเป็นจั่งใดเนาะ เดี๋ยวไปพ้อกันอยู่บ้านเด้อค่ะพี่น้องจ้า เดี๋ยวเราขออนุญาตเก็บก่อนจ้า เก็บ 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 เก็บและเอาไปชิมที่บ้านเนาะ เอาหน่วยห่ามนำนะคะ โอ้ย หน่วยนี้บ่สวยนะคะ เอาหน่วยงามๆ นะคะ เลือกเอาหน่วยงามๆ เอาไปชิมให้พี่น้องเบิ่งจักสี่ห้าหน่วยนะคะ เอาไปชิมอยู่ที่บ้านเนาะ นี่ได้มาละสามแล้วพี่น้อง เลือกเอาหน่วยสีงามๆ นี่จักหน่อยเนาะ สีห่ามๆ นี่จักหน่อย เพราะถ้าบ่ห่ามนี่ เอ้ย เปรี้ยวขนาดเลยเด้ค่ะพี่น้องจ้า เอาไปกินส้มนั่นเองนะคะ ผู้ใดมักกินของเปรี้ยวนี่ สิติดใจค่ะ อุ้ย อุ๊ย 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 อุ้ย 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 ไปแล้วจ้าพี่น้อง สี่หน่วย สี่หน่วย เอาให้แบบว่าสีเหิมๆ แน่เนาะ ให้แน่เนาะ สีเหิมๆ เอาไปแต่สิพอกินนะคะพี่น้อง เพราะว่าหยังวะติ เพราะว่าปีนี้ดอก ลาวมีบ่ดกค่ะ ได้หกหน่วยพี่น้องค่ะ ลาวมีบ่ดกจ้ะ พอเอาไว้ถ้าเพิ่นสุกนำนะคะ เดี๋ยวตอนเพิ่นสุก รถจะพาพี่น้องมาเก็บอีกทีหนึ่งนะคะ ถ้าเพิ่นบ่หล่นก่อนเนาะ ตอนนี้รถก็เลยพาเอาไปกินส้มซะก่อนนะคะ ไป ตามไปกินส้มนำกันกับรถเลยนะจ๊ะ ว่ารสชาติมันสิเป็นจั่งใด เดี๋ยวเอาไปล้างอยู่บ้านนะคะ เดี๋ยวรถเฮ็ดพริกเกลือกินกันเนาะ โอเคจ้า ตามไปกินกันอยู่บ้านเลยค่ะพี่น้องจ้า พี่น้องจ้า รถมาฮอดบ้านแล้วเรียบร้อยแล้วนะคะ รถล้างแล้วเรียบร้อย สำหรับหมากอร่อยของเฮานะคะ แล้วรถก็เฮ็ดพริกเกลือแล้วเรียบร้อย บาดนี้ก็สิได้เวลาพาพี่น้องมาซิมเบิ่งเด้อจ้า ว่ามันแซ่บบ่ มาซิมเบิ่งจ้าพี่น้อง สะแดม มาฮอดบ้านแล้วค่ะพี่น้อง มาฮอดแล้วก็ฟ้าวล้างเลยนะคะ เพื่อที่สิซิมให้พี่น้องเบิ่งนั่นเองนะคะ อ้าย น้ำลายไหลค่ะพี่น้อง ซิมแล้วเด้อ ส้มแบบ คือหมากส้มมอบ้านเฮาเลยพี่น้อง น้ำลายแตกสดๆ เลยจ้ะ พริกเกลือนะคะ พริกเกลือ พริกเกลือ พริกเกลือแบบรวดเร็วนะคะ มาฮอดก็กินเลยค่ะพี่น้องจ้า น้องแตนเอ้ย พี่บุญมีขา มาเด้อ มาเด้อ หมากอร่อย หมากอร่อย สุดยอดเลยค่ะ ผู้ใดมักกินส้มนี่ รับรองว่าถูกใจนะคะ รสชาติก็สิคล้ายๆ หมากส้มมอนะคะพี่น้อง หมากส้มมอผสมกันกับหยังล่ะ ผสมกันกับบักขาม รสชาติจะเป็นจั่งซั้นนะคะ กึ่งๆ ก็จะคือบักทันแหน่นิดหน่อย กับบ่ถืกจ้ะพี่น้องจ้า แต่ว่าลาวหากแซ่บนะคะ กินส้มแซ่บ ผู้ใดแบบมักอยากเอามาดองนะคะ ส่ำเนี่ยดองกำลังแซ่บนะคะ โอ้ย เอ้ย พี่น้อง น้ำลายแตกจวดๆ เลยนะคะ รับรองว่าตาแจ้งนะคะ กินส้ม กินส้มพี่น้อง เปรี้ยว เปรี้ยว สะใจจ้ะ ตาสว่างจ้ะ พี่น้องคะ หน่วยเดียวเห็นผลรู้เรื่องนะคะ ส่ำนี่นี่จะเปรี้ยวนะคะ บาดนี้นี่ ถ้าลาวเป็นหน่วยสีม่วงเข้มๆ ขึ้น ยิ่งเข้มนะคะ เข้มไปหาเข้มแบบมืดตึ๊บเลยนะคะพี่น้อง เข้ม ม่วงเข้มแฮงๆ นะคะ หวานบาดนี้พี่น้อง หวานจนแหดคอนะคะ แต่ถ้ากินส้มต้องส่ำนี้นะคะ เดี๋ยวพอลาวใกล้สิสุก กำลังกิน เดี๋ยวรถพาไปเก็บอีกเด้อ กินส้มลูกคำ ลูกคำพี่น้อง หมากอร่อยนะคะ แตนมักหลาย แตนเอ้ย ตาแจ้งเลย สิว่าบักทันก็บ่แม่น สิว่าบักส้มมอก็บ่แม่นนะคะ สิว่าบักขามก็บ่แม่นนะคะ มันก้ำกึ่งสามอันนี่ล่ะ ส่ำ รสชาติสิส่ำนี่แหละค่ะ คือบักส้มมอ บักขาม บักทันผสมกันนะคะ แล้วออกมาเป็นอัน เปรียบบ่ถืกนะคะพี่น้อง ก็เลยต้องเปรียบสามอันนี้ใส่กัน แล้วก็นั่นล่ะค่ะ รสชาติเป็นจั่งซั้น สิส้ม แต่ว่าส้มแซ่บนะคะพี่น้อง ส้ม กินส้มแซ่บ เห็นไหม รถไปแล่นหลบมาเด้อพี่น้อง เปียกเบิดนะคะ เปียกนะคะนี่ ที่รถนั่งอยู่นี่เปียกนะคะพี่น้องจ้า ซับเหงื่อนะคะ บ่ซับมันสิเป็นตาย้านโพดนะ แซ่บค่ะพี่น้อง รถเก็บมาหกหน่วยนะคะ มันค่อยๆ กินนะคะพี่น้อง ทีแล้วสักพักหนึ่งสิเช็ดแข้วนะคะ ตาแจ้งเลยค่ะ ผู้ใดมักกินส้มนี่จัดไปเลยค่ะพี่น้องค่ะ คลิปนี้สิเสียงกินสิดังแหน่เด้อจ้ะ เพราะว่าลาวเสียวอยู่ในฟันนะคะพี่น้องจ้ะ รถต้องขอตัวนะคะ ไปลักกินซะก่อนเลยจ้ะพี่น้องจ้า คลิปนี้ก็ ก็ต้องขอขอบคุณพ่อแม่พี่น้องสู่ผู้สู่คนที่รับชมคลิปนี้นะคะ เจอกันใหม่ได้ในคลิปหน้านะคะ บ่รู้ว่ารถจะพาไปเก็บอิหยังนะคะ ในคลิปหน้าเนาะ พบพ้อกันใหม่ได้ในคลิปหน้านะคะ อีซี่สะใภ้เยอรมันนะคะ คลิปนี้ต้องขอตัวไปซะก่อนจ้าพี่น้อง สวัสดีค่ะ บ๊ายบายค่ะ